에어 슬래드라는 제품을 이제 에어 리프트라고 하더라고요. 이거를 지금 빌려왔어요. 제 거는 아니고 지인분한테 빌려가지고 요 지금 어제 바닥을 하우스 타일을 깔았거든요. 근데 이제 요 냉장고 밑에를 시공을 하려고. 근데 이제 그냥 넣었다 뺐다 하면 이 하우스 타일이 망가져요. 눌리거나 망가지니까 아무리 잘해도 요 지금 제품으로 한번 옮기는 영상을 한번 찍어 볼게요. 한번 조립을 해 보겠습니다. 저도 여기 처음 조립해 가지고